बादशाह सपने सजाना हंसना हंसाना बस यही मेरा कसूर बातों से अपने मुकरता नहीं मरने से मैं कभी डरता नहीं आशिक हूँ मैं कातिल भी हूँ सबके दिलों में शामिल भी हूँ दिल को चुराना नींदे उड़ाना बस यही मेरा कसूर वादों से अपने मुकरता नहीं मरने से मैं कभी डरता नहीं ওটা কাটলি না না কাটা হবে পরে কাটতে হলে পাঁচ কেটে দেখা হবে হবে মানুষ যাবে এখানে থাকা আর চাবি নে আচ্ছা আমার কাছে হবে ওদিকে ধরেছে হ্যাঁ ও হ্যালো বাংলাদেশ পালসারের 25 বছর পূর্তি উপলক্ষে আজ আমরা আপনাদের ময়দানে সবথেকে আকর্ষণীয় দেখেন বাইরে যাবে এখানে যাবে চলতে কি আছে ওখানে নিয়ে যাবে আমাদের লাইভ টাইমসে দেখুন শুরু থেকে